హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భోజన కుతూహలం. ఈరోజు మనం ఎంతో టేస్టీ అయిన గోంగూర చికెన్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. మరి గోంగూర చికెన్ అంటే గోంగూర కావాలి కదా. చూసారా గోంగూర? ఈ చెట్లన్నీ మా అత్తయ్య వేసింది. చాలా చక్కగా వచ్చింది గోంగూర, ఎక్కువ ఉంది చెట్లన్నింటికి. ఇది ఏంచి మేము ఈ టబ్లో మొన్ననే వేసాము. ఈ చెట్లు లైట్గా ఉంది చెట్లకి గోంగూర. ఇప్పుడు ఆ టబ్లో ఉంది. ఈ మత్తయ్య వేసిన గోంగూర మొత్తం హార్వెస్ట్ చేసుకుంటా. ఈ విధంగా గోంగూర మొత్తం హార్వెస్ట్ చేసుకున్నా. ఇప్పుడు ఈ గోంగూరతో ఎంతో టేస్టీ అయిన గోంగూర చికెన్ ప్రిపేర్ చేసుకుందాం. ఓకేనండి, ఇప్పుడు గోంగూర చికెన్ ప్రిపరేషన్ చూసేద్దాం. దీనికోసం ముందుగా స్టవ్ పై కడాయి పెట్టుకొని వీటిలో 1/2 టేబుల్ స్పూన్ ఆయిల్ హీట్ చేసుకోవాలి. ఈ ఆయిల్ హీట్ అయిన తర్వాత మనం ముందుగా తుంచుకున్న గోంగూరను వాష్ చేసుకొని వీటిలో యాడ్ చేసుకొని ఈ గోంగూరను చక్కగా కుక్ చేసుకోవాలి. గోంగూర అనేది చాలా తొందరగా మగ్గిపోతుంది. ఇది ఈ విధంగా మెత్తగా కుక్ చేసుకున్న తర్వాత వీటిని ఒక మిక్సీ జార్లో తీసుకొని వీటిలో కొంచెం వాటర్ యాడ్ చేసుకొని ఈ విధంగా మెత్తని పేస్ట్లా గ్రైండ్ చేసుకొని పక్కన పెట్టించుకోవాలి. తర్వాత స్టవ్ పై వేరే కడాయి పెట్టి వాటిలో 2 టేబుల్ స్పూన్ల ఆయిల్ హీట్ చేసుకోవాలి. ఈ ఆయిల్ హీట్ అయిన తర్వాత వీటిలో 2 తుంచుకున్న ఎండుమిర్చి, ఒక పెద్ద సైజు ఉల్లిపాయ ముక్కలు యాడ్ చేసుకొని ఈ ఉల్లిపాయ ముక్కలు లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. ఈ విధంగా కుక్ చేసుకున్న తర్వాత వీటిలో 2 కట్ చేసుకున్న పచ్చిమిర్చి ముక్కలు, 2 రెమ్మల కరివేపాకు, ఒక చిన్న టమాటా ముక్కలు యాడ్ చేసుకొని ఈ టమాటా ముక్కలను మెత్తగా అయ్యేంత వరకు మగ్గించుకోవాలి. తర్వాత వీటిలో మనం ముందుగా వాష్ చేసి పెట్టుకున్న చికెన్ యాడ్ చేసుకొని చక్కగా మిక్స్ చేసుకోవాలి. ఈ విధంగా ఆ ఉల్లిపాయ ముక్కలు మొత్తం చికెన్కి పట్టేట్టుగా మిక్స్ చేసుకున్న తర్వాత మూత పెట్టి ఒక 5 నిమిషాలు కుక్ చేసుకోవాలి. తర్వాత వీటిలో రుచికి సరిపడా ఉప్పు, ఓ 1/2 టీ స్పూన్ పసుపు, రుచికి సరిపడా కారం, 1 టీ స్పూన్ ధనియాల పొడి యాడ్ చేసుకొని ఇవన్నీ చికెన్ ముక్కలకు చక్కగా పట్టేట్టుగా మిక్స్ చేసుకోవాలి. ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత వీటిని మీడియం ఫ్లేమ్పై ఒక 10 నిమిషాలు కుక్ చేసుకోవాలి. ఈ విధంగా చికెన్ ముక్కలను కుక్ చేసుకున్న తర్వాత వీటిలో ఒక 100 ml వాటర్ యాడ్ చేసుకోవాలి. ఒక చిన్న కప్పుతో ఒక 100 ml వాటర్ యాడ్ చేసుకుంటే సరిపోతుంది. ఈ విధంగా వాటర్ యాడ్ చేసుకొని మూత పెట్టుకొని ఒక 20 నిమిషాలు ఉడికించుకోవాలి. 20 నిమిషాల తర్వాత వీటిలో మనం ముందుగా తీసి పెట్టుకున్న గోంగూర పేస్ట్ని ఈ విధంగా యాడ్ చేసుకొని చికెన్ ముక్కలకి గోంగూర పేస్ట్ అనేది చక్కగా పట్టేట్టుగా మిక్స్ చేసుకోవాలి. ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత ఒక 10 నిమిషాల పాటు మీడియం ఫ్లేమ్పై ఆయిల్ అంతా పైకి వచ్చి ఇలా చక్కగా కుక్ అయ్యేంత వరకు కుక్ చేసుకుంటే ఎంతో టేస్టీ అయిన గోంగూర చికెన్ రెడీ. ఈ గోంగూర చికెన్ని డైరెక్ట్గా గోంగూర వేస్తూ కూడా ప్రిపేర్ చేసుకుంటారు. అది వేరే వీడియోలో చూద్దాం. ఇప్పుడు ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి.